안녕하세요. 올리브입니다. 이번에 배워볼 표현은 그건 세일 안 해요 인데요. 원어민들이 대화할 때 이 표현을 That's not on sale 이렇게 할까요? 아니겠죠? 우선 발음 기호로 정확하게 발음을 하게 되면요. That's not on sale 이렇게 읽을 수 있는데요. 이렇게 발음되는 발음의 기호가 정확하게 있음에도 원어민들은 대화할 때 이렇게 발음하진 않습니다. 그러면 어떻게 발음하는지 원어민 대화발음 배워보도록 하겠습니다. THAT 라는 단어와 IS 가 합쳐진 축약형이지요. That's TH 발음 입모양 보시면요. 윗니와 아랫니 사이로 혀를 내밀어요. 혀 끝만 살짝 나옵니다. 너무 많이 내밀어서 TH 하시려면 발음이 더 어색하고 힘들기 때문에요. 아주 살짝 끝으로 윗니와 아랫니 사이 끝 살짝만 혀 내밀어서 TH 이렇게 성대를 울리면서 목청을 떨리게요. 하면서 소리를 내면 되겠습니다. TH 하죠? 그리고 다음에 오는 A는 입을 크게 벌리는 A 소리예요. 그래서 V 하고 A 이렇게 입을 위 아래로 크게 벌려서 발음합니다. 나머지 단어들 속에 있는 자음들이 오른쪽 상단에 혀 위치 그림 설명에 보시면 다 있거든요. T, S, N, L 이렇게 네 개의 자음이 나머지 단어들에 다 들어있어요. 이거 혀 위치가 같기 때문에 같이 설명드릴게요. 그림 보시면 윗니와 잇몸이 만나는 부분에 혀끝이 닿아 있습니다. 이 위치를 치경이라고 하는데요. 치경의 혀끝을 대어서 소리나는 알파벳들이에요. 그러면 T에 해당하는 소리 T, S, S, N은 M, L은 L 이렇게 소리를 냅니다. 다 혀끝이 치경에 닿으면서 소리나는 거예요. 다시 돌아와서 THAT, T에서 오는 이 T T가 그렇지만 여기서 T 소리를 내지는 않습니다. ㄷ 하고 멈춰지는 STOP T 소리에 해당하는 거예요. 원어민들 발음의 비법 중에 하나인 STOP T거든요. T 소리로 끝나지 않고 T 소리로 내지 않고 ㄷ 하고 멈추어지는 T예요. ㄷ 라고 소리를 내지는 않지만 혀 위치는 그대로 치경에 탁 닿으면서 ㄷ 할 때 혀끝이 치경에 닿으면서 소리내야 합니다. ㄷ 하고요 ㄷ ㄷ 이렇게 ㄷ 타서 혀끝을 치경에 붙이면 되겠습니다. 다음에 IS가 줄인 S만 나온 소리는 S에 해당하는 소린데요. 역시 치경이니깐 ㄷ 다음에 이어서 바로 S 해주면 돼요. 이어서 발음하게 되면 ㄷ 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 발음 같이 해 보겠습니다 that's that's ㄷ 하고 치경에 붙였다가 그대로 s 연결해서 발음하면 되겠습니다 다음에 not on 할 때도 ntn 여기 다 치경에 혀끝 붙이는 발음 이지요 음 하고 시작할 때도 치경에 닿아서 not on 인데요 t 밑에 요 작은 체크 표시 요 요거는 또 원어민 발음의 비법 꼭 알고 계셔야 하는 비법 아까 stop t 처럼요 이거는 flap t 라는 거에요 t 가 t 소리를 내지 않고 ㄹ에 해당하는 소리를 냅니다 혀 위치는 그대로 치경이고요 not on 이 아니고 not on 이렇게 ㄹ 소리에 가까운 소리를 냅니다 t 소리와 d 에 오는 모음 소리 연결하여서 not on 이렇게 이어지는 거예요 같이 두 번 해 보겠습니다 not on not on 마지막 단어 sail 할 때도 s 치경에 대고 바람 s 내보내시고요 say o 하면서 또 o 혀 요기 입모양 혀 모양 잘 보시고요 위로 올리면서 치경에 대고 o 마무리 합니다 sail 이렇게요 그러면 한글 표기 해놓은 것처럼요 sail 이런 소리가 나요 같이 두 번 해 볼게요 sail sail 이렇게 됩니다 쭉 문장 이제 이어서 발음하게 되면 여기 이제 짙은 색은 좀 강하게 발음하는 겁니다 작고 흐린 색은 약하게 발음하면 그건 세일 안해요 라는 표현 원어민들의 대화 발음 that's not an sail 이렇게 발음하게 됩니다 다섯 번 같이 대화 발음 연습해 보겠습니다 that's not an sail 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 네 잘 하셨습니다 올리브만큼 영어 할 수 있을 때까지 파이팅 하세요 so again that was in the wind are you 엔이스크림 엔 Disneyland My 나 incur min 빻